సాధారణంగా మీరు చేస్తున్న వర్టికల్ ప్రోగ్రాంలో మీరు అన్నట్టు రిసెప్షన్ అవ్వచ్చు లేదా కోర్టు డ్యూటీ అవ్వచ్చు. పోలీస్ స్టేషన్కి వచ్చే విక్టిమ్కి ఫస్ట్ రిసెప్షన్లోనే తెలిసిపోద్ది పోలీస్. ఎప్పుడైనా మనకి అక్కడే పోలీస్కి పేరు తెచ్చేది రిసెప్షన్ అండి, తెలుసు. ఎందుకంటే ఆ రిసెప్షన్ మీరు చేస్తున్న అనాలిసిస్లో రిసెప్షన్ వింగ్ అనేది ఎలా పనిచేస్తుందండి? ప్రస్తుతం అయితే రిసెప్షన్ వింగ్ చాలా ఎక్సలెంట్గా పనిచేస్తుంది. ఓకే. ఎందుకంటే రిసెప్షన్ మీద మళ్ళీ ఫర్దర్ ఫీడ్బ్యాక్ ఉంటుంది. ఫీడ్బ్యాక్ కాల్ సెంటర్ ఒకటి పెట్టి అక్కడి నుంచి ఫీడ్బ్యాక్ తీసుకుంటారు రిసెప్షన్లో మీకు ఎటువంటి అనుభవం ఎదురైంది అనేది. కాబట్టి ఇప్పుడు ఇంతకుముందు అసలు ఈ రిసెప్షన్ అనేదే లేదు. అవును. రిసెప్షన్ పెట్టి దాని మీద ఎంతో వర్క్ చేసి ప్రస్తుత డీజీపీ మహేందర్ రెడ్డి గారి ఆధ్వర్యంలో ఈ రిసెప్షన్ అనేది అన్నిటిని ఏంటంటే చాలా ఎక్సలెంట్గా తీర్చిదిద్దారు. అంటే పోలీస్ స్టేషన్కి విక్టిమ్ రాగానే చాలా మర్యాదగా మాట్లాడడం అనేది ఇప్పుడు మీరు అన్నట్లుగా 100% సక్సెస్ అయిందంట. సక్సెస్ అయింది. ఓకే. దాంతోపాటు కోర్టు వింగ్ ఉందండి. సాధారణంగా పోలీస్ స్టేషన్లో కేసు అయిన తర్వాత అరెస్టు, రికవరీ, ఛార్జ్ షీట్లు, కోర్టు డైరీలు ఇవన్నీ ఉంటుంటాయి. ఆ ప్రాసెస్ కరెక్ట్గా మెయింటైన్ అవుతుంది అంటున్నారు ఇప్పుడు చాలా స్ట్రీమ్ లైన్ అయిందండి. ఇంతకుముందు ఇంత లేదు. ఇప్పుడు కన్విక్షన్స్ చూడండి, కన్విక్షన్ పర్సెంటేజ్ చాలా పెరిగిపోయింది. ఎందుకంటే మొత్తం గ్రౌండ్ వర్క్ చాలా ఎక్సలెంట్. కోర్టు డ్యూటీస్ మీద రివార్డ్స్ కోర్టు డ్యూటీ ఆఫీసర్కి, ఇన్వెస్టిగేటింగ్ ఆఫీసర్కి, తర్వాత పబ్లిక్ ప్రాసిక్యూటర్స్కి, ఇలా ముగ్గురికి వీళ్ళు చేసిన మంచి పనిని చూసి రివార్డ్స్ ఇవ్వడం. ప్రతి ఫీల్డ్లో కూడా ఎవరైతే ఎక్సలెంట్ వర్క్ చేస్తారో వాళ్ళకి రివార్డ్స్ ఇవ్వడం అనేది ఇప్పుడు ఎంకరేజింగ్ ఇది అవటం వల్ల ఎంకరేజ్మెంట్తో ఇంకొంచెం బాగా పనిచేస్తున్నారు. బాగా పనిచేయడం వల్ల మనకి కన్విక్షన్ చాలా ఎక్సలెంట్గా ఉంది ఇప్పుడు. అందువల్ల ఈ వర్టికల్స్ అనేవి పెట్టడం అనేది ఒక అద్భుతం. సార్, సిఐడిలో మీరు వర్టికల్ వింగ్ మీద ఎక్కువగా అధ్యయనం చేస్తారు. ఆ వర్టికల్ వింగ్లో రిసెప్షన్ వింగ్ ఒకటి, కోర్టు రెండు బాగా పనిచేస్తున్నాయని చెప్పుకొచ్చారు. అట్లా ఏం లేదు, అన్ని వింగ్స్ బాగానే పనిచేస్తున్నాయి. రైట్. అక్కడ నుండి ఎప్పుడు వచ్చారండి సైబర్ క్రైమ్? అక్కడి నుంచి 3 months అయింది. ఎందుకు మళ్ళీ తిరిగి మీరు సైబర్ క్రైమ్కి వచ్చారు, వేరే లాండ్ ఆర్డర్ తీసుకోకుండా? లాండ్ ఆర్డర్ అనే ఇప్పుడు పోస్టింగ్ అనేది నా ఇష్టం కాదు కదా. పోస్టింగ్ ఆఫీసర్స్ ఎక్కడ పోస్టింగ్ చేసి సాధారణంగా 2-3 రకాలు కనిపిస్తుంటాయండి. ఒక ఆఫీసర్ బాగా మంచి వర్క్ చేస్తున్నాడు, పలానా వింగ్లోనే దానికి ఎక్కువ ఎక్స్పీరియన్స్ ఉందంటే చాలామంది సుపీరియర్స్ మాకు ఆ ఆఫీసర్ కావాలని తీసుకొస్తారు. రెండోది పొలిటికల్ పోస్టింగ్ ఉంటుంది. మూడోది మీ ఎఫిషియెంట్ మీద తీసుకొస్తుంటారు. మీరు ఆల్రెడీ సైబర్ క్రైమ్లో ఇన్స్పెక్టర్గా చేసి ప్రమోషన్ మీద సిఐడికి వెళ్ళి తిరిగి మీరు సైబర్ క్రైమ్కి వచ్చారంటే మీకు సైబర్ క్రైమ్లో వర్క్ ఎక్కువ ఉందని గుర్తించారు. అంటే నేను ఇంతకు ముందు చేసిన ఎక్స్పీరియన్స్ ఉంది కాబట్టి నన్ను వేస్తే మళ్ళీ ఇబ్బందులు రాకుండా ముందుకు పోవచ్చు అనే ఉద్దేశంతో వేసి ఉండొచ్చు. ఓకే. తిరిగి వచ్చిన తర్వాత ఇక్కడ అప్పటికి ఇప్పటికి ఏం డిఫరెన్స్ ఉంది సైబర్ క్రైమ్లో? అప్పుడు నేను పనిచేసినప్పుడు 325 ఉందండి ఇయర్లీ క్రైమ్. ఇప్పుడు ఇయర్లీ 3000 వరకు వెళ్ళేటట్లు, అంటే 10 times పెరిగిపోయింది. అంటే ఓన్లీ హైదరాబాద్ సిటీ వరకు. ఇప్పుడు ఏంటంటే సైబరాబాద్ రాచకుండా చాలా ఉన్నాయి కదా, అక్కడ కూడా చాలా ఉంటాయి. ఏంటంటే ప్రతి వాళ్ళు స్మార్ట్ ఫోన్లు వాడటం, యూపీఐ ట్రాన్సాక్షన్స్ వచ్చినాయి. ప్రతి వాళ్ళు యూపీఐ ట్రాన్సాక్షన్స్ ఈజీ అని చెప్పేసి యూపీఐ ట్రాన్సాక్షన్స్ చేయడం. తర్వాత ఇంటర్నెట్ బ్రౌజింగ్ ఎక్కువైపోయింది. జియో వచ్చిన తర్వాత అందరికీ ఫ్రీ డేటా అని చెప్పి పెట్టేసి ఈ డేటా 1.5 GB per day ఇవ్వడంతో దాన్ని వాడటం కోసం కొంతమంది 24 గంటలు ఈ ఫోన్ పట్టుకొని కూర్చోవటం మొదలుపెట్టినారు. ఫ్రీగా వచ్చిన డేటా ఎందుకు పోగొట్టుకోవాలని. ఇలా ఇంటర్నెట్ బ్రౌజింగ్ ఎక్కువ అవటం వలన బాధలు కూడా ఎక్కువైనాయి, క్రైమ్ ఎక్కువ అవుతుంది ఆటోమేటిక్గా. మరి బ్రౌజింగ్ ఎక్కువ ఉన్నప్పుడు మీరు చెప్తున్నట్లుగా ఇయర్లీ 3000 పైగా ఎఫ్ఐఆర్ ఇష్యూ అవుతున్నాయి సైబర్ క్రైమ్ ఓన్లీ హైదరాబాద్ వరకు. పోయిన సంవత్సరం 1393 అయినాయి. ఇప్పుడు రిజిస్టర్ అవుతున్న ట్రెండ్ చూస్తే 3000 వరకే అవుతాయి. అయ్యే అవకాశం అంటే వచ్చిన ప్రతి కేసును కూడా మీరు రిజిస్టర్ చేస్తున్నారు. సాధారణంగా కొంతమంది ఆఫీసర్లు వద్దు అంటారు, కానీ మీరు అన్నీ చేస్తున్నారు కాబట్టి మీకు ఎఫ్ఐఆర్ నెంబర్ కనపడుతుంది. మేము సైబర్ క్రైమ్లో ఆపేది ఏముండదు, వచ్చినట్టు. సార్, ఇప్పుడు ఎక్కువగా కేవైసీ మోసాలు ఎక్కువ కనిపిస్తున్నాయి. ఒకసారి దాని గురించి బాగా చెప్పండి. కేవైసీ అంటే ఇంతకుముందు ఎవరైతే మేము ఫలానా బ్యాంక్ నుంచి కాల్ చేస్తున్నాము అని చెప్పే వాళ్ళందరూ కూడా వాళ్ళ ఇది మార్చి కేవైసీ అని చెప్పి చేస్తున్నారు. ఇప్పుడు కేవైసీ అప్డేషన్ అని చెప్పి కాల్ చేస్తారు. మీ పేటిఎం అకౌంట్ కేవైసీ అప్డేట్ చేయాలా అంటారు.
మీకు పేటీఎంలో అకౌంట్ ఉందని వాళ్ళకి ఎట్లా తెలుస్తుందంటే వాళ్ళు ఒక పేటీఎం యాప్ డౌన్లోడ్ చేసుకుంటారు. డౌన్లోడ్ చేసుకొని మీ నంబర్ కొడతారు. మీ నంబర్ కొడితే వాళ్ళకి ఆల్రెడీ ఎగ్జిస్టింగ్ అకౌంట్ అని వస్తుంది. ఆల్రెడీ ఎగ్జిస్టింగ్ అకౌంట్ అనగానే మీకు ఫోన్ చేస్తారు. ఫోన్ చేసి మీ పేటీఎం అకౌంట్ కేవైసీ అప్డేట్ చేయాలా అంటారు. మీకు పేటీఎం అకౌంట్ ఉంది కాబట్టి మీరు నమ్ముతారు, లేదంటే మెసేజ్ పంపుతారు. కొందరేమో డైరెక్ట్ కాల్ చేస్తున్నారు, కొందరేమో మెసేజ్లు పంపుతున్నారు. వితిన్ 24 hours పేటీఎం అప్డేట్ చేయాలా, లేకపోతే మీ పేటీఎం అకౌంట్ బ్లాక్ అయిపోతుందని పంపుతారు. మనం మామూలుగా అటువంటి అలర్ట్ మెసేజ్ వచ్చినప్పుడు అది కూడా ఎట్లా అంటే బీజెడ్ అలర్ట్స్ అని, ఏడి అలర్ట్స్ అని ఇలా వస్తుంది. ఈ అలర్ట్స్ అని వచ్చేసరికి మన వాళ్ళు ఎవరైనా సరే సహజంగా అమ్మో నిజంగానే బ్లాక్ అవుతుందేమో అని చెప్పి తిరిగి కాల్ చేస్తారు. లేదంటే కొన్నిసార్లు వాళ్ళకి డైరెక్ట్ ఫోన్సే వచ్చి మీ కేవైసీ అప్డేట్ చేయకపోతే మీ పేటీఎం అకౌంట్ బ్లాక్ అవుతుంది అంటే చేస్తామంటే ఇది ఒక యాప్ డౌన్లోడ్ చేయాలి. ఈ యాప్ డౌన్లోడ్ చేసి యాప్ ద్వారానే అప్డేషన్ అనేది ఉంటుంది. మేము చెప్పిన యాప్ డౌన్లోడ్ చేయండి అని చెప్పి వాడే మొత్తం గైడ్ చేస్తారు. గైడ్ చేసి టీమ్ వ్యూవర్ యాప్స్ డౌన్లోడ్ చేపిస్తారు. టీమ్ వ్యూవర్. ఓకే. టీమ్ వ్యూవర్ అంటే ఇవి రిమోట్ యాక్సెసింగ్ యాప్స్ అనమాట. ఇప్పుడు మీరు బాంబేలో ఉన్నారు. బాంబేలో ఉంటే ఈ టీమ్ వ్యూవర్ యాప్ ద్వారా మీ ఫోన్ మొత్తాన్ని నేను ఆపరేట్ చేయొచ్చు. మీరు అమెరికాలో ఉన్నా సరే మీ ఫోన్ని ఈ టీమ్ వ్యూవర్ యాప్ కనుక ఇద్దరు డౌన్లోడ్ చేసుకొని దానికి ఒక కోడ్ వస్తుంది. ఆ కోడ్ని కనుక మీకు వచ్చిన కోడ్ నాకు చెప్తే నేను ఎంటర్ చేస్తే కనుక మీ ఫోన్ మొత్తం నాకు కనపడుతుంది. ఈ టీమ్ వ్యూవర్ యాప్స్ చాలా వరకు ఏంటంటే టీమ్ వ్యూవర్ క్విక్ సపోర్ట్ ఒకటి, ఎనీడెస్క్ ఒకటి, యాడ్సన్, ఈ 3 యాప్స్ బాగా డౌన్లోడ్ చేస్తున్నారు. ఈ 3 మనకు ప్రస్తుతం వచ్చిన కంప్లైంట్స్ అన్నింటిలో కూడా ఈ 3 యాప్స్నే డౌన్లోడ్ చేస్తున్నారు క్రిమినల్స్. డౌన్లోడ్ చేయించి వీళ్ళకి వచ్చిన కోడ్ వాళ్ళు చెప్పించుకొని వాళ్ళ ఫోన్లో ఎంటర్ చేయగానే వీళ్ళ ఫోన్ మొత్తం వాళ్ళకి వెళ్ళిపోతుంది. వెళ్ళిన తర్వాత మీరు ఒక 5 రూపీస్ మీ డెబిట్ కార్డు యూజ్ చేసి 5 రూపీస్ ట్రాన్సాక్షన్ చేయాలని చెప్తారు. డెబిట్ కార్డు యూజ్ చేసి 5 రూపీస్ ట్రాన్సాక్షన్ అనగానే డెబిట్ కార్డు నెంబర్ ఎంటర్ చేస్తారు. వీళ్ళు వాళ్ళకి కనబడుతుంది, వాళ్ళు అది నోట్ చేసేసుకుంటారు. సివివి నెంబర్ ఎంటర్ చేస్తారు, వాళ్ళకి కనబడిద్ది, అది నోట్ చేసుకుంటారు. అలాగే ఎక్స్పైరీ డేట్ ఇవన్నీ వాళ్ళు నోట్ చేసుకొని పెట్టుకుంటారు. ఎందుకంటే వీళ్ళ ఫోన్ మొత్తం వాళ్ళ కంట్రోల్లో ఉంటుంది కాబట్టి నోట్ చేసుకొని. అంటే మీరు చెప్తున్నట్లుగా ఒక క్రెడిట్ కార్డు చేస్తున్నప్పుడు వస్తాయా, లేదా మన ఫోన్లో మిగతా చాలా యాప్స్ గురించి మనం వాట్సాప్ అని మాట్లాడుతుంటాం, మెయిల్స్ చేస్తుంటాం, అవి కూడా వాళ్ళకి కనబడుతుంటాయి? ఫోన్ మొత్తం అంటే మన దగ్గర ఇన్స్ట్రుమెంట్ ఉంటుంది. మీరు ఎట్లయితే ఆపరేట్ చేస్తారో అతను కూడా సేమ్ అదే టైప్లో ఆపరేట్ చేసుకోవచ్చు. మీరు కూడా కాల్స్ కూడా చేసుకోవచ్చు మన నెంబర్తో. మీ ఫోన్ అక్కడ ఉండి జార్ఖండ్లో ఉండి మీ ఫోన్తో కాల్ చేసుకొని మాట్లాడుకోవచ్చు. అతను మీ ఫోన్ మొత్తం టోటల్ ఫోన్ వాడి చేతిలో ఉన్నట్లు లెక్కే. ఇన్స్ట్రుమెంట్ మాత్రం మన దగ్గర ఉంటుంది. ఇన్స్ట్రుమెంట్ మాత్రం ఉంటుంది. ఓకే. అయితే దీనికి ఒక కండిషన్ ఏంటంటే స్క్రీన్ ఆన్లో ఉండాలి. స్క్రీన్ ఆఫ్లో ఉంటే ఆపరేట్ చేయలేడు. అతను స్క్రీన్ ఆన్ చేసే ఆప్షన్ ఉండదు. అవును, అది మాత్రం మీ చేతిలో ఉంటుంది. అందుకని చెప్పి మీకు కాల్ చేస్తాడు. వాళ్ళు ఏంటంటే 2 మెంబర్స్ ఉంటారు, ఒకళ్ళు కాల్ చేస్తారు. కాల్ చేయగానే స్క్రీన్ ఆన్ అయ్యిద్ది, మీరు మాట్లాడుతుంటారు, రెండో వాడు ఈ పని చేసేస్తాడు. అదనమాట. ఈ క్రెడిట్ కార్డు డెబిట్ కార్డులో నంబర్లు తెలిసిపోయినాయి, సివివి నంబర్ తెలిసిపోయింది. తర్వాత దాంతో ఒక పీఓఎస్ ట్రాన్సాక్షన్ చేస్తాడు, ఓటీపీ వస్తుంది. ఓటీపీ కూడా కనపడుద్ది కదా, ఎంటర్ చేసేస్తాడు, ట్రాన్సాక్షన్ సక్సెస్ అయిపోతుంది. ఇట్లా చాలా ఫాస్ట్గా టకటకటక చేసేస్తారు అనమాట. ఫాస్ట్గా చేయటం వల్ల ఏంటంటే వీళ్ళు ఇది చూసుకొని అరే మన డబ్బులు పోతున్నాయి అని రియలైజ్ అయ్యి ఈ కార్డు బ్లాక్ చేయించుకునే లోపే ఆ ఖాతా ఖాళీ చేసి పడేస్తారు. మరీ ఎక్కువ డబ్బులు ఉంటే తప్ప, లేకపోతే కనుక ఖాతా మొత్తం ఖాళీని. అంటే వాళ్ళకేంటంటే 10 లక్షలు ఉన్నాయి అని తెలిస్తే కనుక ఒకటే ట్రాన్సాక్షన్ 10 లక్షలు కొట్టిపడేస్తారు. 10 లక్షలు లేవు తక్కువ ఉన్నాయి అని తెలిస్తే ముందు చిన్న అమౌంట్ నుంచి స్టార్ట్ చేస్తారు. ఒకవేళ వీళ్ళకి మెసేజ్ కనుక వచ్చింది 5 రూపీస్ చేస్తారు మీరు ఫస్ట్. ఆ 5 రూపీస్ చేసినప్పుడు 5 రూపీస్ మీ అకౌంట్లో డిడక్ట్ అయ్యిద్ది. తర్వాత కొన్ని బ్యాంక్స్ ఏంటంటే బ్యాలెన్స్ అమౌంట్ వేయరు. కొన్ని బ్యాంక్స్ యూ హ్యావ్ మేడ్ 5 రూపీస్ ట్రాన్సాక్షన్ అండ్ యువర్ అవైలబుల్ బ్యాలెన్స్ ఈజ్ అని చెప్పి మెసేజ్ వస్తుంది, బ్యాలెన్స్ ఎంత ఉందో తెలుస్తుంది.
అది వాడు చూసుకుంటాడు. ఓహో 9 లక్షలు బ్యాలెన్స్ ఉన్నాయి అని చెప్పి 8,90,000 కొట్టిపడేస్తాడు. బ్యాలెన్స్ తెలిసిందంటే కనుక మ్యాక్సిమం ఒకటే దీంట్లో కొట్టేస్తాడు. మొత్తం ఒకటే అమౌంట్కి, పెద్ద అమౌంట్కి ఒక్క ట్రాన్సాక్షన్లో కొట్టేస్తాడు. అమౌంట్ బ్యాలెన్స్ రావట్లేదు అంటే కనుక చిన్నవి 10,000, 20,000, 10,000, 20,000 అనుమానం రాకుండా చేసుకో 10,000, 20,000, 10,000, 20,000 ట్రైల్ వేస్తా పోతాడు ఒక 20-30 ట్రాన్సాక్షన్లో. ఈ గ్యాంగ్ ఎక్కడిదండి ఎక్కువ? ఇవన్నీ జమ్తారు వాళ్ళే చేసేది. అయితే ఆలోచనలు వాళ్ళకి ఎక్కడి నుంచి వస్తున్నాయండి? ఈ ఆలోచన ఎక్కడి నుంచి వస్తుంది వాళ్ళకి? ఇప్పుడు మీరు ఒక సబ్జెక్ట్లో ఇంట్రెస్ట్ తీసుకొని ఆ సబ్జెక్ట్లో ఏదైనా ఇన్వెన్షన్ చేయాలని కూర్చున్నారు. మీ ఆలోచనలంతా ఆ సబ్జెక్ట్ మీదే తిరుగుతూ ఉంటాయి. వీళ్ళకి ఇప్పుడు అదే సబ్జెక్టు. వీళ్ళ సబ్జెక్ట్ ఏంటంటే బ్యాంకుల ద్వారా ఏ విధంగా జనాలని దోచుకోవాలనేది సబ్జెక్టు. వాడు దాని మీద రీసెర్చ్ చేస్తుంటాడు. కొత్త ఆప్షన్స్, ఈవెన్ బ్యాంకులలో కూడా తెలియని ఆప్షన్స్ అన్నీ వాళ్ళకి తెలుస్తున్నాయి. మరి దీన్ని కంట్రోల్ చేయాలంటే మరి మీ పోలీస్ డిపార్ట్మెంట్ చేంజ్ చేస్తుంది. కంట్రోల్ చేయాలంటే ఇవ్వడం కాకుండా ఒకటేంటంటే మనకు అవగాహన లేని యాప్స్ జోలికి పోకూడదు. ఇప్పుడు చాలామంది యూపీఐ ట్రాన్సాక్షన్ చేస్తున్నారు. చాలామంది వాటి మీద అవగాహన లేదు. అవగాహన లేకుండానే ఏదో డబ్బులు పంపడం, డబ్బులు రిసీవ్ చేసుకోవడం వరకు చేస్తున్నారు. ఇప్పుడు చాలామంది ఏంటంటే క్యూఆర్ కోడ్లను పంపుతున్నారు. ఈ ఓఎల్ఎక్స్ ఫ్రాడ్లో ముఖ్యంగా కేవైసీ అయిపోయిన తర్వాత దాన్ని వెళ్దాం. సరే, కేవైసీలో మీరు చెప్తున్నట్లుగా అవగాహన లేకుండా యాప్లు డౌన్లోడ్ చేసుకోవడం వల్ల ఎక్కువ ఫ్రాడ్ అవుతుందని చెప్తున్నారు. అవును. అంటే పబ్లిక్కి మీరు ఇచ్చే మెసేజ్ ఏంటండి? ఏ విధంగా అందులో ఉచ్చులో పడుకుని ఉంటారు? ఇప్పుడు దీని మీద ఏమాత్రం అవగాహన ఉన్నా కూడా టీమ్ వ్యూవర్ క్విక్ సపోర్ట్ డౌన్లోడ్ చేయనగానే ఆహా నాకు టోకన్ రాయడానికి దిగాడు అని చెప్పేసి అర్థం చేసుకోవాలి. వీళ్ళకి అవగాహన లేకపోతే వాడు చెప్పినట్టు ఏ బ్యాంక్ వాడు కూడా అప్డేట్ చేసుకొని ఫోన్ చేయరు, మెసేజ్ ఇవ్వరు, ఎవ్వరు చేయరు. వచ్చిందంటే ఫ్రాడ్ అని అర్థం. ఒకవేళ బ్యాంకులో కనుక ఫోన్ చేస్తే బ్యాంకుకి రమ్మంటారు, కానీ ఆన్లైన్లో కేవైసీ అప్డేషన్ అనేది జరగదు. అంటే మీరు అన్నట్లుగా కేవైసీ గురించి అప్డేట్ చేసుకోమన్నా కానీ మెసేజ్ వచ్చినా కాల్ వచ్చినా అది ఖచ్చితంగా ఫ్రాడ్ కాల్ అనేది సస్పెక్ట్ చేయాలి. సస్పెక్ట్ చేసి దాన్ని ఎలాగ అవాయిడ్ చేయాలి? బ్యాంకుకి పోవాలి. బ్యాంకుకి పోయి బ్యాంక్ మేనేజర్కి అడిగితే తెలిసిపోద్ది కదా. బ్యాంకులో అసలు ప్రతి మెసేజ్లో కూడా బ్యాంక్ నెవర్ కాల్స్ యూ, బ్యాంక్స్ నెవర్ ఆస్క్స్ ఫర్ ఓటీపీ అని చెప్పి మెసేజ్లు పంపుతున్నారు. ఓకే, కానీ ఆ మెసేజ్లో ఏముంది ఎవరు చూడరు. ఇటువంటి తరహా కేసులు మీ దగ్గరికి వచ్చాయి? చాలా రెగ్యులర్గా వచ్చే కేసులు ఇప్పుడు ఇవే ఉన్నాయి. ఒక కేసు గురించి చెప్పండి. ఒకటంటే ఇప్పుడు రెగ్యులర్గా వస్తున్నాయి, ప్రతిరోజు వస్తూనే ఉన్నాయి. ప్రతిరోజు ఒక కేసు అయితే ఈ కేవైసీ అప్డేషను ప్లస్ ఈ టీమ్ వ్యూవర్ యాప్ డౌన్లోడ్ చేసుకొని దీని ద్వారా డబ్బులు కాజేసాడని చెప్పేసి మా దగ్గరికి వచ్చిన తర్వాత మేము దాన్ని డిలీట్ చేపిస్తున్నాము ఆ యాప్ని. మేము మీకేమైనా యాప్ డౌన్లోడ్ చేయించినాడంటే ఏదో చేయించాడు సార్ అని చెప్పి ఫోన్ ఇస్తున్నారు. ఫోన్లో చూస్తే ఎన్ఐడిఎస్ కానీ, యాడ్స్ ఆన్ కానీ, లేకపోతే టీమ్ వ్యూవర్ క్విక్ సపోర్ట్ కానీ ఏదో ఒక యాప్ ఉంటుంది. ఆ యాప్ మా దగ్గర వచ్చిన తర్వాత మేము డిలీషన్ చేయిస్తున్నాం, అన్ఇన్స్టాల్ చేయించి దీనివల్లే పోయినాయమ్మా మీ డబ్బులన్నీ అని చెప్పి చెప్తున్నాం. సార్, ఇప్పుడు యాప్ డౌన్లోడ్ చేసుకున్న తర్వాత మీరు అన్నట్లు ఒక ఇన్స్ట్రుమెంట్ ఒక్కడే మన చేతిలో ఉంటుంది, ఫోన్ అంతా వాడి చేతిలో ఉంటుంది. అంతే. అంటే మన గ్యాలరీస్ అన్నీ వాడు చూస్తుంటాడా? మొత్తం చూస్తాడు. మన సీక్రెట్స్ అన్నీ వాడి చేతిలో ఉంటాయి. అంతే. ఫోన్లో ఏ సీక్రెట్ ఉన్నా వాడు చూస్తూనే ఉంటాడు. అంటే ఇటువంటి ఆలోచన వాళ్ళు అదే పనిలో ఉంటారు కాబట్టి వాళ్ళకి వచ్చింది. వాళ్ళు క్రిమినల్స్ కాబట్టి వాళ్ళు అప్గ్రేడ్ అయ్యారు అంటారు. పోలీసులో కూడా కొంతమంది ఒక విభాగాన్ని పెట్టుకొని ఆర్ఎండి లాగా చేసుకుంటూ ఈ క్రిమినల్స్ ఎంఓకి పైకి వెళ్ళడానికి ఇటువంటి ఆర్ఎండి ఏం చేయరా? చేస్తున్నాం. అంటే మనకేంటంటే ఎంత చేసినప్పటికీ కూడా క్రిమినల్ ఒక స్టెప్ పైనే ఉంటాడు ఎప్పుడు కూడా. వాడికి అదే పని కదా. మనకు ఒక కేసు రిపోర్ట్ అయిన తర్వాత మనం వెంటనే అందరికి అలర్ట్ చేస్తున్నాం. కాకపోతే అంటే మనం చేసే అలర్ట్లు ప్రతి వాళ్ళకి చేరడం లేదు. ఇప్పుడు ఎలక్ట్రానిక్ మీడియాలో వస్తున్నాయి, ప్రింట్ మీడియాలో వస్తున్నాయి. ఫోన్లు పట్టుకొని 24 గంటలు పనికిరాని మ్యాటర్ అంతా చూస్తున్నారు, కానీ ఈ ఎలక్ట్రానిక్ మీడియాలో కానీ ప్రింట్ మీడియాలోనే వచ్చే మంచి సమాచారాన్ని ఎవరు చూడడం లేదు. ఇది ఇప్పుడు యూట్యూబ్ ఛానల్ ఓపెన్ చేసి సినిమాలు చూస్తారు రోజు మొత్తం, న్యూస్ ఎవరు చూడరు. అంటే రెగ్యులర్గా చూడరని కాదు. ఇప్పుడు మనకి విక్టిమ్స్ ఏంటంటే 0.001% ఉంటారు.
మా ఉద్దేశం ఏంటంటే ఆ 0.001% కూడా తగ్గించాలండి. రైట్, అవును, పోలీస్ డ్యూటీ అది. పోలీస్ డ్యూటీ అదే కాబట్టి. Hello, this is Renu Desai. Please subscribe to iDream. Subscribe iDream. Please subscribe iDream. Please subscribe to iDream. For more videos, subscribe iDream. Hi, this is Revati Chaudhary. For more videos, please subscribe iDream. For more videos, please subscribe iDream. మీరందరూ కూడా iDream ఛానల్ని సబ్స్క్రైబ్ చేయాలని కోరుకుంటున్నాను. I'm Sucharita, Home Minister of Andhra Pradesh. For more videos, subscribe iDreams.